자, 여러분, 우리는 여기가 어디냐면요, 프라이빗한 계곡입니다. 사람들에게 많이 알려지지 않은 곳. 작년에도 왔어요. 와, 오늘은 그래 비가 와서 그래도 물이 좀 쫙 있는데, 와, 기가 막히지 않습니까? 작년에 와서 넘어져서 닦아졌던 그 프라이빗한 계곡을 왔어요. 사람들에게 많이 알려지지 않은 곳이죠. 그래서 오늘도 일찌감치 와 봤습니다. 그러니까 조심조심. 오케이. 와, 아주 좋아요 여기. 그런데 이거 빠지면 얼마나 좋아 여기. 좋아 좋아. 대박. 대박 대박. 대박. 딱 저 위로 올라가면 되겠다. 이쪽으로 건너 이쪽. 조심 조심. 조심 조심. 안돼, 여기 저기 너무 깊어. 여기가 나사. 여기 운동이 있잖아 이런데. 저번에 우리 사진 그 밑에 너무 빡세. 위험해. 아빠가 도와줘. 야, 일일이 못 내려가. 여기서 놀자. 여기 웅덩이 이런 데 있잖아 이런데. 언니 내가 가는 이런데. 저 밑으로 내려가. 저기 저 위험하다니까. 내려가봐. 자, 여러분, 이곳은 사람들에게 그렇게 알려지지 않은 곳입니다. 프라이빗한 계곡. 물 발만 담그기 딱 좋은 곳. 몸도 담그기 딱 좋은 곳. 깊지가 않아요. 깊지가 않아. 작년에 와서 여기 자빠져갖고 닦아졌던 그곳을 다시 찾았어요. 이렇게. 괜찮아, 봐. 우와, 죽이지 않습니까, 여러분? 자, 고기도 있다, 고기. 안돼 안돼 안돼. 위험해 위험해. 아우 야 시원해라.
어때? 재밌고? 물을 막아 거기서. 야 이거 족발 이거 누구 거야 이거? 안나. 가는 데 있잖아? 너 여기까지 못 가는데, 여기? 아니, 니가 이렇게 했으니까. 잠수 이제. 니가 생각보다 안 했어. 근데 얼어 죽을 것 같아, 겁나 추워. 와. 생각보다 안 했어. 잠깐만, 나 인자 안에 들어가기 전에 내가 키를 아야 건들지 마. 아니 그냥 일어서 아니 말을 아니 그냥 아이고 잡았어. 잡았어. 어디가 언니? 언니 부러워. 아이고 괜찮아. 괜찮아. 다음 주에도 부르기. 아 여기. 약간 잘못해. 안경 갖고 와. 아빠가 할 거예요? 아빠 이러고 갈게요. 언니 부러워? 이제 나가. 여기가 여기 괜찮다. 야, 와 여기. 야 맑은데? 야, 이거 살은 거냐, 죽은 거냐, 야? 서슴아, 살은 거 살았는데? 그렇지. 와봐! 우와, 사슴벌레가 있어? 사슴벌레가 비리비리한데? 물어! 얘가 물에 빠졌었나 봅니다. 질식 일부 적시형이었나봐. 한 마리가 없어. 한 마리가. 저리가. 자, 나가, 절리. 절리가. 그렇지. 절리가. 자, 거기서 말려. 빠이빠이. 여기 미니 풀장 있다, 여기 미니 풀장. 가격 조심해. 별로다. 수지든 별로야. 야 아무튼
뭐야? 우와, 양아치가 전쟁이다 이놈들아. 전쟁이다 이놈들아. 전쟁이다 이놈들아. 아빠. 자, 우리 평화 이제 평화. 잠깐만 5분 휴전. 자, 5분 휴전. 자, 5분간 휴전. 애들이 강력한 무기를 장착을 했습니다. 2차전을 한다. 아, 잠깐. 이거, 잠깐. 야, 일단 이거 놓아야지. 고프로 놓아야지. 고프로 놓아야지. 찍어, 그럼. 3분만 찍어, 3분. 지금 열받았어. 3분만. 지금 3분. 야, 지금부터 2차전이 시작된 아빠 vs 아이고. 야, 잠깐만. 자, 준비 시작. 야, 호텔 뭐야, 호텔. 자, 인터뷰 하나 하겠습니다. 그거 물 맞으면 안 돼. 빨리 뒤로 와. 인터뷰 하겠습니다. 이기겠습니다. 어우, 야, 묻어봐. 좋아. 자, 이기겠습니다. 아빠가 야, 연하가자. 언니 공격해, 언니. 오늘 여여 언니 공격하자, 언니. 언니 공격하라고, 언니라고. 언니 공격. 많이 야, 나한테 가. 언니 공격하라고, 언니 공격해라. 자, 인터뷰 하나 하겠습니다. 인터뷰. 진짜 겁나 힘들어요. 아직 시작 중인데. 네. 인터뷰 하나 하겠습니다. 인터뷰. 아빠가 죽이고. 뭔 소리예요? 아니, 아빠랑 이겼어. 자, 방패 무기 들었습니다. 오케이. 방패. 뭐야. 물이 여기까지 올래? 아빠. 공격하는 아버지. 야, 이거들, 야, 실무장으로, 실무장. 야. 휴전. 잠깐만요. 나도 들어갔는데요? 아니, 대박. 안녕하세요. 그러지 마. 야, 거기 건드면 안 돼. 야, 잠시만. 하지 마. 이리 와. 너는, 아니, 이거 늦게. 고정이야, 고정. 빨리 나와. 나뭇가지가 있어야 하지 말라고.
야, 여기서 보면 하늘 풍경이 엄청난데? 야, 너 얼굴 나와. 괜찮아? 간식 타임입니다. 야, 뭐 이게, 야, 이게, 진짜 너 똥 쌌냐? 진짜, 이씨. 왜 여기 와서 먹어? 쭉쭉쭉쭉. 더 줬잖아, 저기 앉지. 잠깐만 이걸 야, 들고 와, 들고, 일리. 야, 저기 끄트머리로 앉아. 얼른. 아빠는 샌드위치. 간식 타임. 전리 가, 전리. 저쪽 옆으로. 전리, 쭈루룩 앉아서 먹어. 응? 콜라 먹는다? 이거 한번 먹을래? 샌드위치? 빨리 먹어. 아까 베이컨 나온 거. 맛있다. 역시 물싸움 뒤에 먹는 안수금. 아니 무슨 씨, 야, 소스를 똥을 발라놓으면 어떡해. 가져가. 대박이죠 여러분. 여기 우리만 있어. 우리만. 와, 프라이빗한 계곡입니다. 가끔씩 1년에 한 번씩 오거든요. 재밌게 놀다 갑니다. 물놀이하고 이제 점심 먹으러 왔어요. 짬뽕 먹으러 왔어. 뜨끈한 짬뽕. 그지? 야, 너 언제 물렸냐 여기 또. 직방. 여기도 물렸죠? 여기랑. 가서 너 피만 주고 왔냐? 짜장 한 젓가락 얻어왔어. 애들 거. 와, 여기 짜장이 너무 맛있어. 와, 쫄깃쫄깃 면발. 우와. 뭐하냐 너? 어때요 짬뽕? 따봉? 오, 따봉. 성공? 여기 맛집 등동 인정. 우와, 해물이 엄청 조개도 많고 면이 쫄깃하니 맛 좋네. 국물. 얼큰하니 맛있다. 따봉.